สวัสดีค่ะ ยินดีต้อนรับท่านผู้ชมทุกท่านเข้าสู่รายการเบิ่งแล้วรวย 456 ค่ะ พี่น้องคะ มาพบมาพ้อกันกับแอดในช่วงแลงค่ะ พี่น้องคะ ของมื้อวันที่ 28 นะคะ เดือนมิถุนายนค่ะ ปีพุทธศักราช 2569 นะคะ พี่น้องคะ มื้อนี้ค่ะ แอดพาพี่น้องบ้านเฮาสู่ผู้สู่คนนะคะ มาติดตามรับชมรับฟังแนวทางนะคะ จากแม่วันริมโขงเด้อค่ะ พี่น้องคะ สำหรับคลิปนี้นะคะ เป็นแนวทางโค้งสุดท้ายรัฐบาลไทย มื้อนี้แม่วันเรามาสรุปของปู่นาคราชให้เด้อค่ะ สำหรับโค้งสุดท้ายนะคะ พี่น้องคะ เอา แนวทางของแม่วันริมโขงนะคะ ในคลิปนี้ค่ะ พี่น้องคะ สิได้ว่าเป็นตัวใด พี่น้องมาติดตามรับชมรับฟังคลิปนี้พร้อมๆ กันค่ะ สวัสดีค่ะ จ้า สวัสดีจ้า ค่ะ แม่วัน เออ เฮามาตั้งคัดใส่ใบเดียวจ้า ค่ะ พวกเอฟซีเพิ่นโทรมาว่าบางคลิปเพิ่นก็บ่เห็นเพิ่นว่า โอ้ ค่ะ ค่ะ เออ แล้วบัดนี้ให้แม่วันสรุปใส่ใบเดียวเบิ่งดูแล้ววะ ค่ะ พวกโคราชเพิ่นโทรมา บัดนี้แหละสรุปอันของปู่นาค ค่ะ เพิ่นให้หยังก็ข้อยลืมซะ เดี๋ยวนะคะ ไปเอามาเบิ่งกัน แม่วัน ของปู่นาคก็เป็นเลขน้ำผึ้งกับน้ำเสือ น้ำผึ้งกับน้ำเสือบ่ จ้า เออ อันของปู่นาคน้ำผึ้งกับน้ำเสือนั่นคัดไว้ 16 16 ค่ะ เออ สามตัวนั่น 416 416 ค่ะ เออ คัดไว้ส่ำนั่น แต่ว่าในน้ำผึ้งนั่นเฮาลงไว้แล้วเนาะ จ้า ตัวนั้นเฮา แต่ว่าเฮามาคัดไว้ หรือเฮาสิลงเบิดแต่คัดเอาไว้บ่ น้ำผึ้งมันมี 16 เอา ค่ะ 56 ค่ะ 96 ค่ะ มันสามตัวนั่น 416 ค่ะ คัด 16 ไว้ คัด 16 ไว้ เออ เน้น 16 ไว้ แล้วบัดนี้เสือนี่เน้น 06 06 ค่ะ 46 46 ค่ะ 86 86 ค่ะ เออ แต่แม่บ่ตั้งสามตัวดอกตัวนี้ จ้า เอาคัด 06 ไว้ จ้า บัดนี้ของย่านำมา จ้า นำมามี 12 ค่ะ 52 ค่ะ 92 ค่ะ 92 นั่นคัด 592 ตัวบน 592 ค่ะ กันบนน่ะ เน้น 92 นั่นแหละ จ้า เออ คัดไว้ส่ำนี้ บาดนี้ เมื่อคืนนี้แม่มาไหว้เครื่องใหญ่ มาเฮ็ดเครื่องใหญ่ให้เพิ่น ค่ะ มาไหว้ของพวกเขาถืกเลขลาว แล้วแม่ก็เลยมาตั้งขันตั้งหยัง เพิ่นให้เป็นน้ำปลาใหญ่ ค่ะ น้ำปลาใหญ่มันมี 30 70 น้ำปลาใหญ่ ค่ะ 30 70 จ้า บาดนี้แม่มาเสี่ยงเบิ่งเด้ ถ้ามันไปบนน่ะ เอา 570 หั่นนะ 570 ค่ะ แล้วก็ 530 530 ค่ะ แต่มันเน้นอยู่ในคู่ 570 ค่ะ เน้นส่ำนี้ เอา น้ำปลาใหญ่ก็คือของอันพญาครุฑตัวนี้ แม่วัน เออ มันคือกันกับของพญาครุฑ ค่ะ อันเดียวกัน แต่ว่าแม่มาเสี่ยงแล้ว แม่ละฝันว่า มีผู้ชายคนกลางคนนี่ล่ะ จ้า มา แม่อธิษฐานว่าถ้าสิมีเจ็ดให้ฝันเห็นจอบ คันสิบ่มีเจ็ดน่ะบ่ให้ฝันเห็นจอบ แม่ก็เลยว่า ค่ะ ถ้าสิมีสามให้ฝันเห็นเสียม ว่าเสียมด้ามหั่นนะ จ้า บัดนี้แม่มาเสี่ยงแล้วฝันว่ามีผู้ชายคนหนึ่งนั่น เพิ่นน่ะเอาหมากกระจกน่ะมาขัวขี้ดินในหน้าบ้านแม่น่ะ ค่ะ ขัว ขัว ขัวไปขัวมาแล้วไปพ้อขี้เด็กน้อย อันลาวขัวนั่นก็ได้ว่ามีเด็กน้อยน่ะมาขี้ใส่ ขี้แล้วมัน โอ้ย ลาวละว่า ขี้ก็บ่เหม็นเนาะ ขี้เพิ่นขี้เป็นทองคำ ลาวว่า ขี้เหลือง ลาวละตวงนั่นนี่นะ ผู้ลาวกวาดนะ ค่ะ เออ คันขี้เป็นทองคำ เจ้าก็เอาขี้ดินถมไว้เนี่ย บัดแล้วก็มากวาดไปห่อนเอา คือคนลาวมันห่อนนี่ ข้อยเลยว่าจังซี่นะ ค่ะ ว่าเห็นบ่ คนลาวมันไปร่อนทอง มันก็ยังมาห่อนขาย แม่ก็เลยว่าจังซี่นะ ค่ะ ลาวละว่าจังซี่แหละ ถมบ่ ลาวว่า เออ ถม เอากระจอบ เอาเสียมน่ะไปตัดเอาขี้ดินทรายน่ะมาถมไว้ มันจังบ่น่าเกลียด แม่ก็เลยว่า ค่ะ ลาวก็เลยเอาเสียมนั่น เอาก กระจกน่ะไปตักเอาทรายมาบัดนี้ ค่ะ มาแล้วลาวถมๆ แล้วลาวเอาหมากกระจกน่ะทุบๆๆ ทังลงอะนะ ลาวว่าทังให้มันแตก ทังให้มันละเอียด ลาวว่า ค่ะ เออ ทังมันละเอียดก็ทังดีๆ อย่าให้มันเหม็น แม่ก็เลยตอบเพิ่นแนวนี้แหละ ค่ะ บ่เหม็น ลาวว่า บัดนี้นั่นตั้งใส่ในน้ำปลาใหญ่นั่น 570 ลาวเป็นผู้ชาย ลาวต้องเป็นห้า ค่ะ เอา 570 คันมันไปบน จ้ะ เน้นอยู่ใน 570 ตัวอื่นก็รองไว้ ค่ะ บัดนี้นั่นก็มาคัดตัวนี้นั่น คัด 70 ไว้ ค่ะ เพราะว่ามันถืกกันกับของพญาครุฑเนาะ ค่ะ บัดนี้แม่มาเบิ่ง บัดนี้มาเบิ่งแล้วเด้อ เออ เพิ่นให้เลขปลา เพิ่นให้เลขตัวเดียวกันเนาะ แม่ก็เลยว่า ค่ะ บัดนี้จักเพิ่นสิบังบ่บังแน่นางเอ้ย บัดนี้นะ บัดในธูปมันในขันพาข้าวนั่น เทียนย้อยลง ผัดยังมีแต่เขา ผัดเป็นเขาควาย เป็นเขาควาย มันก็บ่ ควายบ่มีโตแล้ว มีตั้งแต่หัว เป็นแต่หัวกับเขานะ เขาน่ะชัดเจน หัวก็ชัดเจน บัดนี้มาเอาเลขควายน่ะคัดไว้หั่น ค่ะ เอา 49 เลขควายมันมี 09 49 89 49 09 89 เออ แม่คัดไว้ 49 จ้า บ่ตั้งสามโตดอก คัดไว้สองโตหั่น ค่ะ ตัวอื่นก็ไผอยากซื้อก็ซื้อกันไว้ แต่โตแม่เน้น โตแม่สิเล่นน่ะ คือโตแม่คัดไว้ ค่ะ เออ เอา 49 หั่นนี่ไว้ ตัวนั้นน่ะ ตัวเดียวหั่นนี่ เลขควายนะ ค่ะ เพราะว่านั่น แม่น่ะมักแฮงอีหลีน่ะ มักเลขเผิ้งกับ มัก 16 กับ 70 ที่แม่มักน่ะ ค่ะ เพราะว่านั่นแม่เสี่ยงคืนก่อนนี่นั่น แม่ละฝันว่า แม่เข้าไปโรงเรียน ค่ะ เข้าไปเลยเผิ้งมันน่ะมาจิกเด็กน้อยนักเรียนน่ะนะ ค่ะ มันบินมาจิกเขานั่น หัวมันก็บ่ตอด มันหยังบ่ตอด มันตอดแต่ขาคอลงมาในลำโตน่ะ ค่ะ จนบวม จนไข้เด็กน้อยนักเรียนน่ะ มันบ่ได้ใส่เสื้อแล้ว เลือดแดงนำกระต้นกระโตมันน่ะ ฮอยเผิ้งจิกน่ะ แม่ก็เลยว่ามันต้องมาเลขเผิ้ง 16 ค่ะ เพราะว่าเขามันจิก มันเป็นไล่เนาะ ค่ะ มันสิเป็นหนึ่ง ข่อยว่าแต่ 56 กับ 96 ข่อยก็ซื้ออยู่ดอก หากซื้อบ่หลายนะ ค่ะ กันไว้ แต่ว่าแม่มาเน้นใน 16 เด้อ 16 ค่ะ เน้นใน 16 กัน เลขควายน่ะเน้น 49 ค่ะ เลขพญาครุฑนั่นกับเลขอันที่แม่เฮ็ดวานนี่นั่น เน้น 70 จ้ะ สามโตก็เน้นนะ 570 ค่ะ เออ โตเผิ้งนี่ก็เน้น 416 ก็ละ ค่ะ ก็เลยสรุปซะนาง โค้งสุดท้าย ค่ะ ได้ค่ะ จ้า สรุปมื้อนี้นะ ค่ะ ออกก็ออก บ่ออกก็อย่า สรุปส่ำนี้ คัดไว้ส่ำนั้น จ้า ถ้าเพิ่นสิให้กินก็เอาส่ำนี้ เอาหลายๆ มันบ่มีเงินซื้อ ค่ะ ไผก็สิบ่มีเงินซื้อ มันหลายโพด เออ ค่ะ คัดไว้สี่คู่ ค่ะ จ้า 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 โอเคค่ะ แม่วันค่ะ จ้า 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 ขอบคุณแม่วันหลายๆ ด้วยค่ะ จ้า ค่ะ สวัสดีค่ะ สรุปแนวทางท้ายคลิปนี้ค่ะ พี่น้องคะ แนวทางจากแม่วันริมโขงเด้อค่ะ พี่น้องคะ เอามื้อนี้นะคะ แม่วันเรามาสรุปแนวทางให้เนาะค่ะเนาะ FC เพิ่นว่าเพิ่นบ่เห็นของปู่นาคราชนะคะ ก็เลยมาสรุปรวมเป็นแผ่นเดียวนะคะ ของปู่นาคราชเด้อพี่น้องคะ 416 นะคะ 416 16 56 96 นะคะ เลขนามเสือ 06 46 86 เลขนามปลาใหญ่นะคะ พี่น้องคะ 30 70 570 530 นะคะ เลขนามควายค่ะ มี 49 09 89 นะคะ เลขย่านาคราชมี 12 52 92 592 นะคะ พี่น้องคะ เน้นๆ มื้อนี้นะคะ 416 นะคะ 416 16 นะคะ 06 70 570 49 แล้วก็ 92 นะคะ พี่น้องคะ พี่น้องอย่าลืมนะคะ แคปหน้าจอเอาไว้พร้อมนะคะ พี่น้องคะ แนวทางจากแม่วันริมโขงนะคะ พี่น้องคะ แคปหน้าจอค่ะ พี่น้องคะ ก็มีประมาณนี้เนาะค่ะเนาะ สำหรับแนวทางจากแม่วันริมโขงนะคะ พี่น้องคะ อย่าลืมค่ะ นำไป พิจารณาเบิ่งเนาะค่ะ พี่น้องคะ ทางช่องนำเสนอเพื่อเป็นแนวทางคือเก่าค่ะ พี่น้องคะ โปรดใช้วิจารณญาณในการรับชมรับฟังนะคะ ขอขอบคุณขอบคุณพี่น้องค่ะ สำหรับการติดตามรับชมรับฟังนะคะ ขอขอบคุณขอบคุณสำหรับข้อมูลในคลิปนี้ค่ะ พี่น้องค่ะ ขอบคุณขอบคุณแนวทางจากแม่วันริมโขงค่ะ สำหรับพี่น้องท่านใดที่เข้ามาเห็นคลิปนี้เป็นเทื่อแรกค่ะ พี่น้องค่ะ ถ้าบ่อยากสิพลาดกับแนวทางเด็ดๆ แบบนี้นะคะ พี่น้องคะ เข้ามาแล้วก็อย่าลืมเด้อค่ะ พี่น้องคะ ฝากกดติดตามนะคะ กดไลค์กดแชร์นะคะ กดกระดิ่งแจ้งเตือนทั้งหมดนะคะ เพื่อที่จะได้บ่พลาดทุกคลิปทุกข่าวสารแนวทางจากทางรายการเนาะค่ะ พี่น้องคะ เอา สำหรับคลิปนี้ค่ะ พี่น้อง แนวทางจากแม่วันริมโขงค่ะ พี่น้องคะ แนวทางโค้งสุดท้ายรัฐบาลไทยนะคะ พี่น้องคะ ทั้งเบิดทั้งมวลนะคะ มื้อนี้ก็มีเพียงส่ำนี้ค่ะ พี่น้อง แอดก็สิได้ขอตัวลาพี่น้องบ้านเฮาสู่ผู้สู่คนไปก่อนนะคะ พี่น้องคะ เอาไว้พ้อกันใหม่กับแอดในคลิปหน้านะคะ สำหรับคลิปนี้ สวัสดีค่ะ